นะครับ แล้วก็เป๋นตึงธรรมก้อมธรรมย่อยครับ วันนี้เฮาอยู่ตวยกั๋น 1 ชั่วโมงครับ เฮาจะว่ากั๋นด้วยเรื่องของธรรมก้อมธรรมย่อยครับ ผมวิโรจน์ อินทนนท์ จากภาควิชาปรัชญาและศาสนา คณะมนุษยศาสตร์ มหาวิทยาลัยเจียงใหม่ครับ อยู่อู้จ๋ากับเจ้าปี้นายน้องของเฮานะครับ ธรรมก้อมธรรมย่อยตี้จะเอามาเล่ากั๋นในวันนี้นะครับ ก็ยังเป๋นธรรมตี้เกี่ยวกับธรรมอานิสงส์อยู่นะครับ ผมจะได้นำเอาธรรมตี้เป๋นอานิสงส์ก๋านปิดทองพระเจ้าครับ มาเล่าหื้อกั๋นฟังในวันนี้ เฮาจะมาฟังกั๋นก่อนนะครับ ว่าปิดทองพระเจ้าแล้วจะมีอานิสงส์เป๋นจาใดพ่องเนี่ยนะครับ ส่วนว่าธรรมอานิสงส์นะครับ ตี้ผมเอามาเล่าหื้อกั๋นฟังอยู่นะครับ ไปแล้วหลายเรื่องหลายต๋อนตวยกั๋นนะครับ ก็ได้นำมาจากสถาบันวิจัยสังคมของมหาวิทยาลัยเจียงใหม่ครับ ซึ่งตางคุณชปนะ ปิ่นเงิน คุณวิเชียร สุรินตะ แล้วก็คุณอุไร ชัยวงศ์นะครับ เปิ้นได้ปริวรรตออกมาเป๋นภาษาไทยนะครับ ต้นฉบับมันเป๋นตั๋วเมือง ก็มีหลายตี้หลายตางตวยกั๋นนะครับเนาะ คือมันมีหลายฉบับตวยกั๋น เพราะฉะนั้นอานิสงส์ก๋านปิดทองพระเจ้าวันนี้ตี้จะเอามาเล่าหื้อกั๋นฟังวันนี้ก็เป๋นฉบับของวัดพระเกิดครับ อันนี้ก็จะเอามาเล่าหื้อเจ้าปี้นายน้องของเฮานะครับเนาะ ฉบับของวัดพระเกิด ตำบลเวียงเหนือ อำเภอเมือง จังหวัดน่านปู้นนะครับ เอา อันนี้ก็ได้ต้นฉบับมาจากตี้ไก๋นะครับเนาะ มันก็อยู่ตี้อันไมโครฟิล์มตี้สถาบันวิจัยสังคมนะครับ ฉะนั้นก็ถ้าใผใค่อ่านก็ไปเอามาอ่านนะครับเนาะ ถ้าหากว่าบ่สามารถตี้จะอ่านตั๋วเมืองได้ อ่านเป๋นตั๋วตี้เปิ้นปริวรรตแล้วก็ได้นะครับ มีหนังสือจื้อว่าหนังสืออานิสงส์ล้านนาครับ อันนี้ก็สถาบันวิจัยสังคมเปิ้นได้จัดเอาไว้นะครับเนาะ อันเจ้าปี้นายน้องตังหลายครับ ธรรมตี้ได้เอามาเล่ามาอู้มาจ๋ากั๋นนั้น ถ้าบ่เป๋นอันอานิสงส์ต่างๆ ก็จะเป๋นธรรมตี้ตุ๊เจ้าเปิ้นใจ๊เตสน์นะครับ ในเทศกาลต่างๆ กั๋นนะครับ ในเวลาสักเตื้อเฮาไปวัดไปวาก็ดีนะครับ ไปก๋านไปงานขึ้นบ้านใหม่ งานศพงานซากอย่างตังหลายเนี่ยนะครับ สักเตื้อมันบ่ได้ฟังธรรมดีนะ เฮาตั้งใจ๋ฟังแต๊เน่อนะครับ อันคนตังหลังก็มาอู้กั๋นทำมะนะครับ คนตังข้างก็มาอู้กั๋นทำมะ อู้บ่อู้บ่ได้ จิขี้ข้างเฮาตวยน่ะนะครับ แม่นก่อ แม่นก่อ เนี่ย แต๊นะแต๊ เนี่ยนะ เพราะฉะนั้น อันเฮาจะได้ฟังดีๆ ก็บ่ได้ฟังสักกำนะครับ จะเอ็กใส่เน่อก็ฟังฮ้ายแถมหน้อยนะครับเนาะ ก็อย่างว่านะครับ ในเวลามีก๋านมีงานตังหลายเนี่ยนะครับ ก็เมินๆ ได้ปะหน้ากั๋นนะครับเนาะ งานขึ้นบ้านใหม่ งานศพงานซาก มีก๋านมีงานได้ปะหน้ากั๋นเนี่ยนะครับ ก็มันลู่อู้บ่ได้ จะใดจะใดก็เวลาตุ๊เจ้าเตสน์ก็ย้างอู้เหียกำนะครับเนาะ ฟังตุ๊เจ้าเตสน์นะครับ เปื้อว่าเฮาจะได้สาระตี้มีอยู่ในก๋านเตสน์นั้นนะครับ ก็เจ้าภาพเปิ้นก็บ่ฮู้ว่า เอ๊ะ มาจ้วยเหลือก๋านงานเปิ้นแล้ว มางานเปิ้นแล้วก็บ่ฮู้ว่าจะเอาอะหยังหื้อกั๋นดีนะครับ ก็นิมนต์ตุ๊เจ้าเปิ้นเตสน์ธรรมครับ เปื้อว่าจะเอาธรรมะนั้นนะนะครับ หื้อเป๋นบรรณาก๋ารกับคนตี้มาร่วมก๋านร่วมงานตวยกั๋น เออ จะหื้อเจ้าภาพอู้คนเดียวเน่อ ก็อย่างว่านั่นนะครับเนาะ หัวเขียวเหมือนกั๋นเนี่ยนะครับ มันตึงบ่ฟังกั๋นละนะครับ ทีนี้ก็เอาตุ๊เจ้าเตสน์นะครับ ก็นั่งฟังกั๋นนะครับเนาะ เฮาจะได้ผละอานิสงส์ครับ จากก๋านฟังอันนั้นได้ฮู้นะครับ ในเรื่องราวตังหลายตี้เฮายังบ่ได้ฮู้นะครับ ส่วนว่าธรรมตังหลายตี้เอามาเล่าหื้อกั๋นฟังเนี่ยนะครับ ก็อย่างว่านะครับ เปิดวิทยุไปตวยนะครับเนาะ ฟังเสียงกั๋นไปตวย จะขับรถขับลาอยู่ก็ดี อยู่ตี้บ้านอยู่ก็ดี เยียะกิ๋นเยียะว่าอยู่ก็ดีนะครับ ก็เปิดไปตวย ฟังไปตวย ก็จะได้ความฮู้ในสิ่งนั้นไปตวยนะครับเนาะ อันอานิสงส์ก๋านปิดทองพระเจ้าครับ ฉบับของวัดพระเกิดเมืองน่านปู้นนะครับ คืออันบ้านเฮาเนี่ยนะครับ กู้วัดกู้วานะครับ ในเวลาแป๋งวัดแล้วก็ต้องมีพระเจ้านะครับ พระเจ้าหรือสารูปปิมปาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเนี่ยนะครับ ตี้เฮาฮ้องกั๋นว่าพระเจ้า พระเจ้าเนี่ยนะครับ ไหว้พระเจ้าเนี่ยก็คือพระพุทธรูปเนี่ยครับ ก็ในเวลาเปิ้นแป๋งพระพุทธรูปเนี่ยนะครับ แป๋งพระเจ้าเนี่ย มันก็มีหลายอย่างครับ บางตี้ก็มีไม้ก็เอาไม้แป๋งนะครับ บ่มีไม้ก็เป๋นพระเจ้าปูนนะครับ เอาอันบ่ดินจี่มาก่อกั๋นขึ้นมานะครับ แล้วก็อันปูนเข้าโบกเข้าฉาบกั๋นไป หรือว่าถ้าหากว่ามีสตุ้งสตางค์นักนะครับ ก็เอาตองมาหล่อกั๋นนะครับ เป๋นพระตองแหละนะครับ โอ้โห ถ้ามีนักมีหนาขึ้นไปแถมนะครับ ก็ทีนี้ก็เอาคำมานะครับเนาะ มาหล่อเนาะนะครับ โอ้ ถ้าได้เป๋นอันพระเจ้าคำนี่ ปะโถ นะครับ อันละไว้วัดนี่ตุ๊เจ้านอนบ่หลับแถมเมาะนะครับเนาะ กั๋วเปิ้นมาอันลักเอาไปแถมเมาะนะครับ อย่างอันพระแก้วมรกตนี่นะครับ อันนี้ก็เป๋นมรกต สักตี้ก็เป๋นหินนะครับเนาะ ก็แล้วแต่ว่าแต่ละตี้แต่ละตางจะหาวัสดุอันไหนได้นะครับ หาอันใดได้เฮาก็เอาอันนั้นน่ะนะครับเนาะ ส่วนนักถ้าเป๋นพระเจ้าไม้เนี่ยนะครับ มันจะเป๋นพระเจ้าบ่ใหญ่เต้าใด มีพระเจ้าไม้ตี้ใหญ่ๆ อยู่บ่กี่ตี้อะนะครับ ตี้เหลือนั้นก็จะเป๋นหมอกสักศอกเนี่ยนะครับเนาะ หมอกสักศอกสักคืบเนี่ยนะครับ ก็เป๋นพระเจ้าไม้ก็มีนะครับ แต่โดยส่วนนักแล้วเนี่ยนะครับ จะเป๋นพระเจ้าปูน อันนี้ต๋ามบ้านเฮาแต่ก่อนเนี่ยนะครับ ถ้าเฮาจะว่าตองนี่เวลาจะอันไปหล่อพระเจ้าตองเนี่ยนะครับ มันตึงอย่างว่านั่นนะครับ มันเซาะหายากเหมือนกั๋นนะนะครับ เพราะฉะนั้นก็แต่ละบ้านก็จะมีพระเจ้าปูน เปิ้นว่าแป๋งวิหารแล้วก็แป๋งพระเจ้านะครับ หรือว่ามีพระเจ้าแล้วบ่มีวิหารนะ ก็ต้องไปเซาะหาตี้มุงตี้บังหื้อเปิ้นนะครับเนาะ ก๋านแป๋งพระเจ้านั้นมีผละอานิสงส์นักหนาปาป้านนะครับ แล้วทีนี้เนี่ยนะครับ พระเจ้าเวลาแป๋งเอาละไว้วัดไว้วาแล้วเนี่ยนะครับ เฮาไปเอาสีมาตาก็ดีนะครับเนาะ บ่ว่าจะเป๋นสีขาว หรือว่าจะเป๋นอันปูนนะครับ เอาปูนขาวเข้ามาตาแล้วก็ดีเนี่ยนะครับ จะผ่อหื้อมันงามแต๊ๆ เนี่ยนะครับ มันยังงามบ่เต้าอันเอาอันคำมาติดโลดนะครับ เพราะฉะนั้นเนี่ยนะครับ ในเวลาตี้เฮาเอาคำมาปิดพระเจ้าเนี่ยนะครับ ตี้เปิ้นฮ้องกั๋นว่าปิดคำพระเจ้าเนี่ยนะครับ ก็อันมันจะมีตึงคำเปียวนะครับ หรือว่าคำแผ่น ทีนี้โดยส่วนนักแล้วจะเป๋นคำเปียวนะครับ ตี้เฮาเอามาปิดพระเจ้าเนี่ยนะครับ ถ้าหากว่าเฮาสามารถตี้จะรวบรวมกั๋นนะครับ ฮับกั๋นเป๋นเจ้าภาพได้ปิดทองพระเจ้าตี้วัดของเฮาเอาไว้แล้วเนี่ยนะครับ โอ้ ผ่อเต๊อะนะครับเนาะ สีเหลืองนะครับเนาะ ซื้อสีมันเป๋นสีเหลืองตองนะครับเนาะ มันจะผ่องามครับ เพราะฉะนั้นหลายวัดหลายวาประเดี๋ยวนี้เปิ้นก็ปิดทองพระเจ้ากั๋นละนะครับเนาะ ก๋างวิหาร วิหารใหญ่ก็ดี หรือว่าถ้าเป๋นพระเจ้า อันพระเจ้าตองนะครับ ถ้าเป๋นพระเจ้าตองเนี่ยนะครับ มีบางตี้บางแห่งเปิ้นก็ปิดทองกั๋นไปแถมนะครับเนาะ เอาอันตองคำเปียวเนี่ยนะครับ เอาคำเปียวเนี่ยนะครับ มาปิดกั๋นเข้าไปแถม ก็ผ่อดีงามตวยนะครับ ในเวลาตี้เฮาหันพระเจ้างาม จิตใจ๋ของเฮาก็ม่วนงันไปตวยนะครับ เวลาก้มลงกราบพระเจ้าเมื่อใดเนี่ยนะครับ แหงนหน้าขึ้นมาผ่อแยงผ่อพระเจ้า โอ้ งามแต๊งามว่า ก็เยียะหื้อจิตใจ๋ของเฮาม่วนงันตวยนะครับ คนเฮาเมื่อจิตใจ๋ม่วนงันแล้วเนี่ยนะครับ มันก็มีความสุขอะครับเนาะ อันนี้ก็เป๋นอันส่วนตี้ว่าวัดวาตังหลายเนี่ยนะครับ ก็จะมีพระเจ้าประจ๋ำอยู่ คนสมัยแต่ก่อนเปิ้นว่าอี้โลนะครับ ว่าอันถ้าจะไปแอ่วสาวนี่นะ ไปแอ่วสาว ถ้าใค่ฮู้ว่าแม่ญิงบ้านใดงามบ่งามนี่นะ เปิ้นว่าไปผ่อพระเจ้าในวิหาร ถ้าพระเจ้าในวิหารของบ้านใดงามนี่นะ แม่ญิงก็จะงามไปตวยนะ แต่ถ้าพระเจ้าบ่งามนี่ มีก็หาพระเจ้าบ่งามนี่นะ คืออัน มันก็แล้วแต่นะครับเนาะ อันแยงผ่อกอยเต๊อะนะครับ ตี้ว่าอันพระเจ้าบ่งามเนี่ยนะครับ คือเฮาจะว่านี่มันก็มีแต๊นะ นะครับเนาะ อันพระเจ้านี่นะ บ่ใจ้ติพระเจ้านะนะครับเนาะ บ่ใจ้ติอันก๋างวิหาร บ่ได้ว่านั้นนะครับ คืออันในเวลาตี้เปิ้นแป๋งพระเจ้าเนี่ยนะครับ เปิ้นก็เอาศาลาต๋ามในหมู่บ้านนั้นนะเนี่ยนะครับ มาแป๋งเนาะ ศาลาเปิ้นนั้นบ่ว่าจะเป๋นอันก่อดินจี่แล้ว เอาปูนเข้ามาโบกมาฉาบแล้วเนี่ยนะครับ แล้วก็ปั้นนะครับ แต่ว่าส่วนตี้เปิ้นจะเยียะหื้อมันงามตี้สุดก็คือหน้า เพราะฉะนั้นจะเยียะหน้าพระเจ้าหื้องามเนี่ยนะครับ คนปั้นมันก็ต้องกึ๊ดเติงหาสิ่งงามๆ ดีๆ งามๆ กั๋นนะครับ อันอย่างตี้ดีๆ งามๆ สำหรับคนปั้นนะครับ ก็คือหน้าของแม่ญิง แม่ญิงคนใดจะมางามเหลือหน้าเมียมันตึงบ่มีสำหรับนะครับเนาะ นั้นมันก็กึ๊ดเติงหาเมียมันน่ะกั๋นนะครับเนาะ ปั้นหน้าหื้อพระเจ้าหื้องามนะครับ ทีนี้อันเปิ้นว่า ถ้าเมียมันฮูดังน้อยนะ พระเจ้าก็ดังน้อยไปตวย เมียมันหน้าผากตกสูง พระเจ้าก็หน้าผากตกสูงไปตวย เมียต๋าน้อย พระเจ้าก็ต๋าน้อยไปตวย เปิ้นว่า อันนี้เปิ้นว่านะ แต๊บ่แต๊ก็ก้อยว่ากั๋นเต๊อะนะครับเนาะ ไปเซาะผ่อนะครับเนาะ ไปแยงกั๋นกอยต๋ามบ้านต๋ามอันหลายตี้หลายตางกอยเต๊อะนะครับ อันถ้าพระเจ้างามนี่คนงามนะ ถ้าพระเจ้าบ่ใค่งามเต้าใดนะนะครับ คนก็บ่ใค่งาม ทีนี้อันขนาดว่าบ่งามเต้าใดคนยังงามนะครับเนาะ ทีนี้อันเปิ้นว่าเอี้ยครับว่าพระเจ้าตี้อยู่ในวิหารเนี่ย คนเฮาเวลาไปวัดไปวา เฮาไปก้มกราบพระเจ้าแล้วเนี่ยนะครับ เฮาก็แหงนหน้าผ่อพระเจ้าหั้นน่ะนะครับเนาะ อันความงามเหล่านั้นมันก็ซึมซับเข้าสู่ในจิตใจ๋ของเฮาครับ มันก็เยียะหื้อมันเป๋นภาพตี้เปิ้นฮ้องว่ามันติดต๋าติดใจ๋ของเฮา เมื่อมันติดต๋าติดใจ๋ของเฮาแล้วเนี่ยนะครับ ก็เยียะหื้อเป๋นภาพอันนึ่งครับ ในเวลาตี้คนต๊องคนไส้เนี่ย เปิ้นเลยว่าโลดนะครับว่า คนต๊องคนไส้หมั่นทำบุญตักบาตรนะ ใส่บาตรหยาดปกแล้วก็ยังบ่ปอเตื้อนะครับ ไหว้พระไหว้เจ้า ตานขันข้าวนะครับ ไปวัดไปวา มันจะเยียะหื้อลูกตี้เกิดออกมาเป๋นคนดีคนงามอี้หรอก เพราะฉะนั้นพระเจ้างามนะครับ ก็เยียะหื้อคนงามไปตวย ทีนี้ถ้าจะหื้อมันงามนักขึ้นไปแถมเนี่ยนะครับ พระเจ้าเนี่ยนะครับ เฮาได้ปิดทองลงไปแล้วเนี่ยนะครับ ก็จะทำหื้ออันความงามของพระเจ้านั้นนักยิ่งขึ้นไปแถมนะครับ อันโดยเฉพาะอย่างยิ่งในเวลาตี้ปิดทองแล้วนะครับ อันใส่ไฟเข้าไปตวยแถม ปะต๊อกนะครับเนาะ ผ่อก็เหมาะก็งามนะครับ คนก็มีจิตใจ๋ดีงามตวยนะครับเนาะ ครับ ก่อนตี้จะว่าเถิงอานิสงส์ของก๋านปิดทองพระเจ้าของฉบับวัดพระเกิดนะครับเนาะ ฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ กำเดียวเฮาก้อยมาว่ากั๋นนะครับว่า ปิดทองพระเจ้าแล้วเนี่ยนะครับ มันจะมีผละอานิสงส์เป๋นจาใดพ่องนะครับ เจิญฟังเพลงกั๋นครับ เดี่ยวตางเดี่ยวเลาะคันนา หันตุ่มมุงคาตั้งอยู่หิมตง หากิ๋นต๋ามยามจาวดง อยู่ตูบหิมตงนั้นคือหุยต๋า เก็บหอยกิ๋นปูกิ๋นป๋า ต๋ามวัยชราสองคนผัวเมีย ร่างกายเหนื่อยล้าอ่อนเพลีย สองคนผัวเมียสู้ทนเรื่อยมา แม่เฒ่านั้นบ่สบาย บ่มีตางจ่ายหื้อก้าโฮงยา นอนรอก๋านฮักษา ต้องวางล่วงหน้าเหียก่อน 5,000 ป้อเฒ่าจึงอกตันใจ๋ จะเยียะอย่างใดหาตางบ่ตัน อยู่มาตึงมื้อตึงวัน ก็มีสตางค์เหลือบ่เถิง 20 บ่ฮู้จะไปเปิ้งใผ น้ำต๋าก็ไหลลงเป๋นตางยาว เตียวเลาะลัดป่าลมหนาว เส้นผมสีขาวผูกต๋ามแห้งลง เตียวเล็ดเลาะฟุตบาท มาเถิงหน้ากาดผู้คนมากหลาย มาปะกับป้อจาย เข้ามาทาบทามพูดจาต่อกั๋น บอกจะหื้อลุง 5,000 ถ้าลุงนำของไปส่งจุดหมาย ป้อเฒ่ากึ๊ดว่าสบาย จะมีตางจ่ายหื้อก้าโฮงยา ความฝันเล็งหันต่อเขา จะหื้อแม่เฒ่าได้ฮับก๋านฮักษา รอสักกำเต๊อะนา จะปิ๊กเข้ามาพร้อมตาง 5,000 โอ้ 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 ออกมาเถิงด่านตรวจ ก็มีตำรวจเข้ามาตรวจค้น พร้อมกับยับตั๋วคน ได้แจ้งข้อหาขนเฮโรอีน ป้อเฒ่าเขาอ่อนต๋าลาย เพราะบังสลายหายไปหมดสิ้น แม่เขาก็จบชีวิต เมื่อได้ยินข่าวหายของผัว นี่แหละนาเปิ้นว่าความจน ผู้ผู้ผู้คนใผๆ ก็กลัว จั้งต๋ามืดต๋ามัว ต้องทำความชั่วเพราะความจ๋ำเป๋น โอ๊ย ปะอุ๊ยต๋า ผู้ต้องหาขนเฮโรอีน โอ๊ย ผู้เฒ่าเหย ต้องเป๋นจ๋ำเลย ต้องขึ้นศาล ถูกศาลพิพากษา ลงอาญาจ๋ำคุก 20 ปี๋ เหตุก๋ารณ์มันเป๋นอย่างนี้ ลองกึ๊ดหื้อดี จะไปโต้ษใผ คนเฮาเลือกเกิดบ่ได้ แต่ใผทำกรรมใผกรรมมัน โอ๊ย ปะอุ๊ยต๋า ผู้ต้องหาขนเฮโรอีน โอ๊ย ผู้เฒ่าเหย ต้องเป๋นจ๋ำเลย ต้องขึ้นศาล ถูกศาลพิพากษา ลงอาญาจ๋ำคุก 20 ปี๋ โอ๊ย ปะอุ๊ยต๋า ครับ ก็จบไปครับ นะครับ ฟังเพลงกั๋นไปแล้วนะครับเนาะ ความตุ๊กข์ความยากนี่มันก็อย่างว่านั่นนะครับ ตึงบ่ฮู้จะว่าจาใดกั๋นดีนะครับเนาะ ว่ากั๋นในเรื่องของอานิสงส์ก๋านปิดทองพระเจ้าดีกว่านะครับเนาะ ฉบับวัดพระเกิดครับ เปิ้นเล่าเรื่องกั๋นเอาไว้อี้ครับว่าในธรรมนะครับ ในธรรมก็มีว่าก๋านปิดทองพระเจ้านั้นมีผละอานิสงส์นักหนาปาป้าน มันนักหนาปาป้านจาใดพ่องนะครับ เปิ้นก็เล่าเรื่องเอาไว้ว่า ในอดีตกาลนั้นนะครับ เมินมาละนะครับ มีพระเจ้าแผ่นดินอยู่องค์นึ่ง จื้อของอันพระเจ้าแผ่นดินพระองค์นี้ พระองค์ครองอยู่ตี้เมืองอันสักกะราชวดีนครนะครับ เมืองสักกะราชวดีนครเนี่ยนะครับ มีเจ้าเมืองอยู่ต๋นนึ่งจื้อว่ามหารัฐราช พระองค์ก็เป๋นคนตี้มีความเลื่อมใสในตางพระพุทธศาสนานะครับ โอ้ นะครับ ไปวัดไปวา ฟังเตสน์ฟังศีล ฟังเตสน์ฮักษาศีลนะครับ ฟังธรรมกั๋นนะครับเนาะ ทำบุญตักบาตรนะครับ อันนี้ก็เจ้าเมืองสักกะราชวดีนะครับ ทีนี้ก็อัน มันก็มีเมืองแถมเมืองนึ่งนะครับ จื้อว่าเมืองปัญจาลนคร มีพระเจ้าแผ่นดินจื้อเหมือนกับเมืองเลยนะครับ จื้อว่าพระเจ้าปัญจาละเหมือนกั๋น แต่ว่าพระเจ้าปัญจาละนี่บ่อยู่ในศีลกิ๋นในธรรมนะครับ บ่นับถือพุทธศาสนา เป๋นคนตี้เปิ้นเว้ากั๋นว่าเป๋นคนอันมิจฉาทิฏฐิลูกนะครับ นับถือกลุ่มอื่นศาสนาอื่นกั๋นไปเหียอี้นะ แต่ว่าอันพระเจ้าแผ่นดินสองเมืองเนี่ย เปิ้นว่ากั๋นว่าเป๋นเสี่ยวกั๋น เป๋นเสี่ยวโดยตี้บ่ได้ปะกั๋นมาก่อน เอ๊ะ เป๋นเสี่ยวโดยบ่ปะกั๋นมาก่อนนี่จาใดอี้นะนะครับ ซะเตื้อคนเฮาเนี่ยนะครับเนาะ ฮู้ข่าวลูกนะครับ โอ้ บ้านปู๊นก็ดี บ้านนั้นก็ม่วนนะครับ เจ้าเมืองเปิ้นเป๋นคนตี้อันอยู่ในศีลกิ๋นในธรรม บ้านเมืองเปิ้นปกครองดี คนก็มีความสุขกั๋น เฮาก็ยังมาเป๋นดี ใค่เป๋นเปื้อนเป๋นสหายกั๋นง่าวหาอี้นะ ก็ฝากครัวฝากของไปหื้อ ฝากไปหื้อเจ้าเมืองหน่อยเน่อ บอกว่าเฮาฝากไปหื้อนะอี้นะ อันนั้นก็อัน เวลาป้อก๊าแม่ก๊า ป้อก๊าแม่ขายมาขายตังบ้านเมืองเพ ก็ฝากครัวมา โดยบ่ได้ปะหน้าปะต๋ากั๋นมาก่อน อันเนี้ยเปิ้นว่าเสี่ยวโดยบ่ได้หันหน้าหันต๋ากั๋นมาก่อนนะครับ ประเดี๋ยวนี้ก็มีเหมือนกั๋นนะครับเนาะ คนบางคนก็ได้ยินได้หันได้อ่านได้ฮู้ กิตติศัพท์จื้อเสียงของคนนั้นคนนี้เป๋นจาใด โอ้ นะครับ เคารพนับถือกั๋น เวลาอันมีคนไปใผมาก็ฝากครัวฝากของไปแหละนะครับ เอานี่ไปปั๋น อันนี้ไปฝากหน่อยเต๊อะเน่อ อันโดยตี้ว่าบ่ได้หันหน้าหันต๋ากั๋นมาก่อน บ่ได้ปะ บ่ได้อู้กั๋นมาก่อน ถ้าจะเขียนจดหมายก้อมก็เขียนจดหมายก้อมใส่ไปเหียบ่ดายอี้นะ นะครับเนาะ ถ้าประเดี๋ยวนี้จะว่ามีเบอร์โทรศัพท์ก็อันโทรศัพท์เข้าไปหาเหียอี้นะครับ บ่ได้ปะหน้าปะต๋าแต่อู้กั๋นนะครับ อันนี้บ่ได้ปะหน้าปะต๋ากั๋นเหมือนกั๋น แต่ว่าเกยฝากของไปหื้อกั๋นไปไปมามา มีอยู่เตื้อนึ่งครับ อันเจ้าพญาปัญจาละนี่นะ ตี้ว่าอันบ่ได้นับถือพุทธศาสนานี่นะ อันเปิ้นก็ส่งผ้ามัดมาหื้อกับอันพญามหารัฐ ทีนี้อันผ้าเนี่ยนะครับ โอ้ มันเป๋นผ้าดี เพราะว่าเมืองปัญจาละนี่มีผ้าดีว่าอั้นนะนะครับ เปิ้นก็เอาผ้ามาหื้อกั๋น อันแล้วคนเฮานี่เวลาได้ของเปิ้นแล้วเนี่ยนะ มันจะว่าได้บ่ดายมันก็บ่เอานะครับเนาะ มันก็กึ๊ดว่า เอ๊ะ แล้วเฮาจะเอาอันหยังหานะฮะ ส่งไปหื้ออันเจ้าเมืองปัญจาละเนี่ย เจ้าพญามหารัฐเปิ้นก็ว่า เออ ถ้าอย่างอั้นนี่นะ เฮาส่งเอาอันพระเจ้า เอาพระเจ้าไปตานหื้อกับเจ้าเมืองปัญจาละ ถ้าจะดีเนาะ เปิ้นก็เลยหื้ออันคนมาวาดกะนะ มาวาดฮูป เอาทองนะครับเนาะ เอาคำเนี่ยนะครับ มาวาดเป๋นฮูปพระเจ้า เอาคำมานะครับ ตี๋มาเป๋นแผ่นลูกนะครับ ตี๋คำเป๋นแผ่น เสร็จเรียบร้อยแล้ว ก็อันหื้อคนวาดฮูปพระเจ้าลงไปในหั้นนะครับ อันสูงประมาณ 1 ศอก โอ้ คำเป๋นแผ่นนะครับเนาะ เอามาตี๋ ตี๋ลงมาได้ บ่ฮู้ว่าจะกว้างเต้าใดก็บ่ฮู้นะครับ แต่พระเจ้านี่สูงศอกนึ่ง เมื่อแป๋งเสร็จเรียบร้อยแล้วนะครับ ก็หื้ออันคนเอาไปตานนะครับ เอาไปมอบหื้อกับเจ้าเมืองปัญจาละกะ ทีนี้อันต๋อนตี้ว่าจะเอาพระเจ้าไปแล้วเนี่ยนะครับ ก็เจ้าเมืองเปิ้นก็มาไหว้สาลูกนะครับ ไหว้สาสารูปปิมปาของพระพุทธเจ้า เสร็จแล้วก็อันอังคาสอาราธนานิมนต์ว่าขอพระพุทธเจ้าได้เสด็จไปสู่เมืองนั้นเต๊อะ แล้วก็อันจ้วยเยียะหื้อคนในบ้านในเมืองนั้นเนี่ยนะ หันมานับถือพระพุทธศาสนาเหมือนกั๋นตึงหมดตึงเสี้ยงเน่ออี้นะ แล้วเปิ้นก็อันเอาพระเจ้าเนี่ยนะครับ เอาอันหื้อหมู่คนตังหลายเอาใส่เฮือไปลูก ฉะนั้นอันตั๋วเจ้าเมืองแต๊ๆ เนี่ยนะครับ เปิ้นว่าเอาพระเจ้าวางบนหัวของตั๋วเก่านะ แล้วก็เตียวลงไปในน้ำ เตียวลงไปในน้ำ เอาลงไปส่งแผวเฮือปู้นโลนะครับ เปิ้นว่าอันเนี้ยนะ มันเป๋นอันด้วยความเลื่อมใสศรัทธา แล้วก็ปรากฏว่าในขณะตี้อันเจ้าเมืองมหารัฐเนี่ยนะครับ เอาพระเจ้าลงไปในน้ำนี่นะ เปิ้นว่าเมื่อน้ำลงไปในน้ำจ๋นแผวคอของตั๋วเก่าแล้วเนี่ย โอ้ ปรากฏว่าน้ำในมหาสมุทรนั้นน่ะนะครับ มันก็อันมีแก้วแหวนเงินคำเกิดขึ้นนะ ลอยขึ้นมานะ ลอยขึ้นมาจากน้ำ ดอกบัวตังหลายเนี่ยนะครับ ก็ผุดขึ้นมากะ เปิ้นว่าสาเหตุตี้มันเป๋นอย่างอี้ก็ว่าพญานาคพร้อมกับด้วยบริวารตังหลายเนี่ยนะครับ ได้มาปู๋จาองค์พระพุทธเจ้าลูก เตวดาตังหลายก็เอาข้าวตอกดอกไม้นะครับ มาหว่านลงมาจากบนฟ้า โอ้โห นะครับเนาะ อันแก้วแหวนเงินคำตังหลาย หมู่พญานาคตังหลายเอามาไหว้สา สารูปปิมปา ตังบนฟ้านั้นเตวดาเอาข้าวตอกดอกไม้มาพะมาผายตวย โอ้ เป๋นเรื่องเป๋นราวกั๋นนักนะครับเนาะ คนตังหลายในบ้านในเมืองนั้นก็เป๋นอันแตกตื่นกั๋นกะ โอ้ เรื่องใหญ่อย่างอี้ เฮาบ่เกยปะ หมู่เฮาบ่เกยปะ หมู่เฮาบ่เกยหัน บ่เกยฮู้มาก่อนลูก โอ้โห เป๋นอย่างอี้ปะล้ำปะเหลือเนาะอี้นะ ก็อันเจ้าเมืองเปิ้นก็อันเจ้าเมืองสักระราชวดีเนี่ยนะครับ เจ้าเมืองจื้อว่ามหารัฐเนี่ยนะครับ เปิ้นยกยอพระเจ้าสารูปปิมปาขึ้นไปบนเฮือ เสร็จเรียบร้อยแล้ว เปิ้นก็ขึ้นฝั่งไปกั๋นเนาะ คนตังหลายก็มาโจ๋จ๋ากั๋นว่าเป๋นปุญญาบารมีของเจ้าฟ้าเจ้าแผ่นดินเปิ้น ตี้เยียะหื้อเกิดเหตุก๋ารณ์อย่างอี้ขึ้นมาอี้นะ ปรากฏว่าเฮือนั้นน่ะนะครับ หมู่อันทหารตังหลาย หมู่อันเสนาอำมาตย์ตังหลาย ก็ปากั๋นเอาเฮือนั้นไปจ๋นไปพดแผวเมืองปัญจาละกะ พดแผวเมืองปัญจาละปู้นแล้วก็อัน ก่อนตี้จะเอาพระเจ้าลงไปจากเฮือเนี่ยนะครับ ก็ไปเล่าเรื่องหื้อกับเจ้าเมืองเปิ้นฟัง โอ้ เจ้าเมืองเปิ้นได้ยินใส่อั้นว่า มันเกิดปาฏิหาริย์ขึ้นนะครับ อันปาฏิหาริย์จาใดพ่องนะครับ เจ้าเมืองเปิ้นลงมาส่งแผวในน้ำปู้นลูกนะครับ น้ำลงมาแผวคอปู้นน่ะนะ แล้วก็แก้วแหวนเงินคำก็เกิดขึ้นนักหนาปาป้าน เตวดาก็มาพะผายดอกไม้ เจ้าเมืองปัญจาละเปิ้นก็ว่า โอ้ เปิ้นส่งของมาหื้อเฮาแล้วเนี่ยนะครับ เปิ้นเยียะใหญ่โตอย่างอั้นเนี่ย เฮานี่ในเวลาตี้เฮาฮับของเปิ้นนี่นะ เฮาจะเยียะหื้อมันใหญ่กว่านั้นก่อเน่ออี้นะ หมายความว่าเปิ้นส่งขบวนลงมา ถ้าเปิ้นมีขบวนแห่สัก 1000 นี่ เฮาจะแห่สัก 2000 นี่นะ เฮาจะเยียะหื้อใหญ่นะฮั่น ดังอั้นแล้วเจ้าเมืองปัญจาละเปิ้นก็เลยแป๋งขบวนกะ แป๋งขบวนหมู่ม้าหมู่จ๊างตังหลาย เปื้อตี้ว่าจะไปแห่เอาพระเจ้านี่นะ มาจากต้าน้ำลูกนะครับ มีเครื่องดนตรี โอ้ นักหนาปาป้านกั๋นนะครับเนาะ เปื้อตี้จะไปเอาพระเจ้า เก็บข้าวตอกดอกไม้ตังหลาย อัน เพราะว่าทั้งๆ ตี้ว่าตั๋วเองนั้นเนี่ยนะครับ ก็บ่ใจ้คนนับถืออันพุทธเตื้อ นับถือไหว้สาพระเจ้าเตื้อ แต่ว่าของตี้ส่งมานั้นเนี่ยนะครับ ต๋ามได้ยินกำเล่ากำจ๋ากำบอกของคนตังหลายแล้วก็คือว่า เปิ้นส่งสารูปปิมปาของพระพุทธเจ้ามาหื้อ แล้วมีเรื่องราวเกิดขึ้นอย่างอี้ เปิ้นก็ว่าเฮาจะเยียะหื้อมันใหญ่กว่านั้นแถมเนี่ยนะครับ เอาข้าวตอกดอกไม้ตังหลายลงไป ลงไปแผวในน้ำปู้นนั้นนะครับเนาะ เปิ้นว่าน้ำเลิกเปียงคอก็ลงไปแผวปู้นนั้นนะครับ ตี้ว่าลงไปน้ำเลิกเปียงคอนี่นะ เฮือมันไถ้จะใหญ่เนาะ พอเฮือมันใหญ่นี่มันก็เข้าใก้ฝั่งบ่ได้โลดนะครับ ก็จ๋ำเป๋นต้องลงน้ำตี้มันเลิกลงไปเถิงขนาดนั้นน่ะนะครับเนาะ ปอไปหันใส่สารูปปิมปาของพระสัมมาสัมพุทธเจ้า อันนี้เป๋นฮูปวาดนะครับ ฮูปวาดตี้ติดอยู่ตี้แผ่น อันแผ่นคำเนี่ยนะครับ มันมีคำอยู่นะครับ แล้วเปิ้นวาดติดบ่ดายนะครับ สูงสักศอกเดียวบ่ดายเนี่ย เปิ้นก็อันหันอย่างอั้นแล้วเนี่ยนะครับ ก็กล่าวเถิงพระพุทธเจ้าว่าเป๋นตี้เปิ้งตลอดชีวิตของตั๋วเก่ากะนะครับ อันพุทโธเม สรณัง อัญญัง พุทธเจ้าเป๋นตี้เปิ้งอย่างยอดเยี่ยมแล้วนะครับ ก็อันตั้งจิตอธิษฐาน แล้วก็ประกาศหื้อกับจาวบ้านจาวเมืองตังหลายว่า อันจะเป๋นคนอุปถัมภ์ค้ำจูพระศาสนา อันปอว่าเจ้าพญาเปิ้นว่าอย่างอั้นแล้วนะ อันสารูปปิมปาของพระสัมมาสัมพุทธเจ้าก็แสดงปาฏิหาริย์โดยก๋านลอยขึ้นไปบนอากาศนะครับ อันตี้มันเป๋นแผ่นตองนั้นนะนะครับเนาะ แผ่นคำอันนั้นนะนะครับ ลอยขึ้นไปบนอากาศว่า อัน โตเจ้าเมืองได้หันใส่อั้นก็ซ้ำปะโต๊ะนะครับเนาะ อันมีความเลื่อมใสนักยิ่งขึ้นนะครับ ก็กราบไหว้สาอาราธนาขอเต๊อะ ขออันสารูปปิมปาของพระสัมมาสัมพุทธเจ้า ลงมาอยู่ตี้ประดิษฐานเต๊อะ เพราะว่าเปิ้นแป๋งจอง แป๋งเตียง แป๋งตั่งไว้หื้อนั่งลุกนะครับ ก็เอามาละไว้ตังบนหั้น แล้วก็ปากั๋นแห่แหนแต๋นแต๊กั๋นเข้าในบ้านในจองกั๋นนะครับเนาะ เข้าไปแล้วก็ปุ้นนะครับ เอาเข้าไปไว้ในฮั้วในวังครับ ปู๋จาด้วยข้าวตอกดอกไม้ตังหลาย อันขอพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้งลูกนะครับ แล้วยังบ่ปอเตื้อนะครับ เปิ้นว่าผ่อไปผ่อมาแล้วอันตี้เป๋นคำนี่นะ มันอันน้อยไปว่ะ องค์มันน้อยไปก็คือมันสูงศอกเดียวหั้นแต๊ลูก อันเจ้าเมืองเปิ้นก็เลยหื้อหาอันคนตี้เป๋นอันช่างแกะสลักนะครับ สล่านะครับ หาสล่าแกะสลักมากะ แล้วก็ไปเซาะไม้จั๋นนะครับ เอาไม้จั๋นแดงนะ ตี้มันมีกลิ่นหอมเนี่ยนะครับ เอาได้ต้นใหญ่ๆ มา แล้วก็อันเอามาแกะสลักเป๋นสารูปปิมปาของพระสัมมาสัมพุทธเจ้า โอ้ หื้อเปิ้นแกะ แล้วผ่อแบบต๋ามหั้นนะครับ แบบต๋ามแผ่นคำตี้อันเปิ้นเอามาหื้อนั่นน่ะ ก็ผ่อต๋ามหั้น ก็ผ่อต๋ามหั้นเสร็จเรียบร้อยแล้ว อันหื้อคนมาแกะสลักใส่ลงไป ปะโต๊ะนะ สล่าแกะก็แกะกะครับเนาะ แกะไปแกะมาก็ได้เป๋นอันสารูปปิมปาขององค์พระสัมมาสัมพุทธเจ้ากะ ปะโต๊ะ โอ้ ซ้ำงามนะครับเนาะ พองามแล้วเนี่ยนะครับ อันตั๋วของเจ้าเมืองเปิ้นก็ว่า ขนาดว่าได้เป๋นไม้บ่ดายนี่นะ เป๋นไม้บ่ดายเนี่ย เป๋นฮูปพระพุทธเจ้าแล้วยังงามนี่อี้ ถ้าหากว่าได้เอามาลงฮักปิดทองแถมนี่นะ มันจะงามสักหมอกใดหา เปิ้นก็เลยเอิ้นเจิญจวนประกาศหื้อกับจาวบ้านจาวเมืองตังหลายกะ โอ้ หมู่เฮาตังหลายเหย ต่อไปนี้หมู่เฮาจะได้ปากั๋นมาปิดทองพระเจ้าเน่อ จ้วยกั๋นเน่อนะครับ ใผมีเงินมีคำมีทองตี้ไหนก็ มีคำนักหนาปาป้านเต้าใดก็ เฮาจะมาปิดทองพระเจ้ากั๋นเนี่ยนะครับเนาะ ก็เอิ้นเจิญจวนหื้อกับจาวบ้านตังหลายกั๋นไปนะครับ ก็ ครับ ก็เดี๋ยวครับ ก็เดี๋ยวจะได้ปิดทองพระเจ้าแล้วนะครับ ยังบ่ได้ปิดเตื้อนะครับ ก่ำลังได้อันสารูปปิมปามาอยู่นะครับ เดี๋ยวปิดทองพระเจ้าแล้วจะกอยนะครับ ว่ามีพละอานิสงส์กั๋นนักหนาปาป้านสักหมอกใดนะครับเนาะ ยังฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ เชิญเลยครับ บอกหื้อฟังสักหน่อย คำม้อยอ้ายจะเล่าหื้อฟัง ตั๋วน้องเป๋นงามขนาด ผุดผาดน่าฮักน่าจัง อ้ายคนมีความหลัง ใจ๋เป๋นคนรุงรัง หัวใจ๋ยังมั่นคง อ้ายนี่เป๋นบ่าวเฒ่า ฮักสาวนิ่มนวลอนง อายุใจ๋เป๋นอุปสรรค เพราะฮักจึงขอบอกตรงๆ อ้ายจึงฮักจึงหลง บอกกั๋นต๋ามประสงค์ บ่เกยคดโกงเหมือนคนอื่นเขา ไปบวชได้หลายพรรษา เกือบเป๋นครูบาแล้วเจ้า อยู่วัดเป๋นนักพัฒนา อายุ 45 แล้วเฮา เมินๆ ใค่กลายตั๋วเก่า เปื้อนฝูงศิษย์ละตั๋วเฮา หันเปิ้นเป๋นบ่าวเป๋นดีม่วนดีงัน ขอฟังขนานใหม่ เรื่องสมัยนานเตตึงบ่ตัน หัวใจ๋อ้ายยังหน่อมแน่น แก้มเหี่ยวหัวล้านจั้งมัน รูปร่างเป๋นเรื่องสำคัญ หากใผบ่ฮักขนาด จะบ่ลาน้องคราน ปิ๊กไปเป๋นครูบา ไปบวชได้หลายพรรษา เกือบเป๋นครูบาแล้วเจ้า อยู่วัดเป๋นนักพัฒนา อายุ 45 แล้วเฮา เมินๆ ใค่กลายตั๋วเก่า เปื้อนฝูงศิษย์ กละตั๋วเฮา อันเปิ้นเป๋นบ่าวเป๋นดีม่วนดีงัน ขอหื้อฟังขนานใหม่ เรื่องสมัยนานเตตึงบ่ตัน หัวใจ๋ใค่ยังหน่อมแน่ม แก้มเหี่ยวหัวล้านจั้งมัน รูปร่างเป๋นเรื่องสังขาร หากใผบ่ฮักขนาน จะขอลาน้องคราน ปิ๊กไปเป๋นครูบา เอามาเลย มาเลย เอามาแล้วว่ะ ปี้หนานเตปิ๊กมาบวชแถมแล้ว เอามา เอามาแล้ว อ่ะ ไปแล้วครับเนาะ ปี้หนานเตปิ๊กไปบวชเหียละนะครับ ก็ฟังไปเตื้อนะครับเนาะ มาปิดทองพระเจ้ากั๋นก่อนดีกว่านะครับเนาะ อ่ะ ปิดทองพระเจ้าครับ ตะกี้เฮาเล่ากั๋นมาเถิงอันเจ้าเมืองปัญจาละนะครับเนาะ หื้อคนเปิ้นมา หื้อสล่านะครับ มาแกะสลักลูนนะครับ ก็แกะสลักไม้จันแดงครับ ได้มาเป๋นสารูปปิมปาพระพุทธเจ้าแล้ว ก็มากึ๊ดว่า โห ถ้าได้ปิดทองพระเจ้าเนี่ยจะงามสมกใด เอิ้นบอกจาวเมืองตังหลายกั๋นไปครับ โอ้ ในเมืองปัญจาละนั่นน่ะนะครับเนาะ มันก็มีคนตุ๊กนะ มีตุ๊กตะอยู่คนนึ่ง ตุ๊กตะคนนี้ ตุ๊กตะก็คือเนี่ยครับ คนตี้บ่มีเนี่ยนะครับเนาะ หาเจ๊ากิ๋นเจ๊า หาแลงกิ๋นแลงเนี่ยนะครับเนาะ เปิ้นว่าหาเจ๊ากิ๋นค่ำโดนนะครับ อันเซาะฮับจ้างเปิ้นไปนะครับ แล้วก็อันตุ๊กตะคนนี้มันก็มีเมียคนนึ่ง จื้อว่าสุชาดา มีลูกป้อจายแถมคนลูกนะครับเนาะ อันตุ๊กตะคนนี้มันได้ยินเปิ้นประกาศลูก โอ้ เจ้าบ้านเจ้าเมืองเปิ้นจะปิดทองพระเจ้า ตั๋วเก่าก็ใค่ปิดทองพระเจ้าเหมือนกั๋น เปิ้นว่าปิดทองพระเจ้ามันจะมีผละอานิสงส์นักนะ เกิดไปจาติใดจะมีผิวพรรณวรรณะตี้ผ่องใส แล้วก็อันตี้จะได้ก็คือว่าทรัพย์สินเงินคำตังหลาย เกิดมาจะมีเปื้อนมีฝูงนักหนาปาป้านอี้นะ อันนี้เปิ้นอันในเวลาตี้เปิ้นเอิ้นเจิญจวนกั๋นไป เปิ้นก็บอกผละอานิสงส์ของมันไปเนาะ อันบ่าอ้ายตุ๊กตะคนนี้มันก็เป๋นดีแต๊เน่อนะ โอ้ เฮานี่ก็อย่ามาตุ๊กแต๊ตุ๊กว่า แต่ว่าใค่หื้อมันเกิดเป๋นผละอานิสงส์ต่อไปในวันตังหน้า เอ๊ะ แต๊เนาะ เนี่ยจะใดดีนี่หา สตังค์ก็บ่มีนะ บ่ว่าจะเป๋นอัน 10 บาท 20 บาท มันก็ตึงบ่มีเต๊อะเปิ้น เพราะว่าอันฮับจ้างหาเลี้ยงตั๋วเก่าไปเป๋นวันๆ แต่อั้นบ่ดายอี้นะ อันเปิ้นก็อู้กับเมียของเปิ้นเนาะ เอ๊ะ สูเหย อันสูจ้วยไปปิดทองพระเจ้าเต๊อะอี้นะ ปิดทองปิดคำพระเจ้าเต๊อะ โห ป้อมัน เฮาจะเอาสตางค์ตี้ไหนอะอี้นะ ไปซื้อคำตี้น่ะ จะไปเอาซื้อคำเนี่ย เฮาจะไปเอาตี้ไหน จะไปเซาะหาคำมาตี้ไหนมาปิดอะ อันตุ๊กตะมันก็บอกหื้อเมียมันว่า อันสูเหย หื้อสูนี่นะ เอาข้าไปขายเต๊อะ เอาข้าไปขาย เอาข้าไปขายหื้ออันปู่เศรษฐีตี้ไหนก็แล้วแต่เต๊อะ แล้วก็อันเอาสตางค์อันนั้นน่ะนะ มาซื้อคำไปปิดพระเจ้ากะนะ ไปติดคำพระเจ้ากะ โอ้ เมียได้ยินอย่างอั้นก็เลยอันบอกหื้อกับอันตุ๊กตะ บอกหื้อผัวมันว่า โอ้ อ้ายเหย ถ้าว่าอันเอาอ้ายไปหื้อกับอันเศรษฐีตังหลายแล้วเอาสตางค์มาอี้น่ะ ข้าเจ้าเป๋นแม่ญิงจะเอาไปปิดคำพระเจ้า ก็ไปปิดด้วยตั๋วเก่าบ่ได้ก้านี่หา อันเอาตั๋วของข้าเจ้ากับลูกไปขายเต๊อะ เอาไปขายหื้อกับต้านเศรษฐี เปิ้นหันว่า โอ้ เนี่ยนะ อันแม่ญิงตวยมีอ่อนมาตวย เปิ้นจะเอาไว้ใจ๊ก๋านใจ๊งาน เยียะกิ๋นเยียะว่า ซักผ้าซักผ่อน กวาดบ้านกวาดเฮือนเนี่ย อันเฮาก็จะได้เงินได้คำมากะอี้นะ ก็เมียก็บอกหื้อผัวอย่างอั้นแล้วก็อันบอกว่า ไปเต๊อะ เอาตั๋วของเฮาไปขายเต๊อะอี้นะ อันแล้วก็ผัวก็ตกลงหันดีตวย ว่าบุญกุศลตี้เฮาได้ทำเนี่ย ขอหื้อมันเป๋นบุญกุศลตวยกั๋นตึงหมดตึงมวลกับหมู่เฮาเน่ออี้นะ ก็อันเอาเมียของตั๋วเก่าไปขายหื้อกับเศรษฐี ได้สตางค์มากะนะครับ เมียบ่ใจ้กับเมียคนเดียวนะ เปิ้นว่าตึงเมียตึงลูกนะนะครับ ก็เอาไปขายหื้อต้านเศรษฐี ก็ได้สตางค์มา พอตั๋วเก่าได้สตางค์มาแล้วก็เอาไปซื้อคำกะนะครับ เอาไปซื้อคำตี้มันเป๋นคำอันเนี่ยนะ เอามาตี๋เป๋นแผ่นนะ เปิ้นว่าได้คำมาแล้วก็เอาคำนั้นน่ะนะครับ มาตี๋หื้อมันเป๋นแผ่น ตี๋คำหื้อมันเป๋นแผ่นเสร็จเรียบร้อยแล้วก็ไปเอาไปปิดทองพระเจ้า ไปปิดทองพระเจ้าลูก โอ้ คำนี่เวลาจะไปปิดนี่มันจะต้อง มันจะต้องตี๋หื้อมันเป๋นแผ่นบางๆ นะครับ บางๆ ตี้ว่าคำเปียว คำเปียวนี่นะ กำบ้านเฮาว่าคำปิ๋วลูกนะ อันเพราะอะหยังนะครับ เพราะมันวางกำเดียวบ่ได้ มันปิ๋วไปเหียนะครับ อันลมปั๊ดมาหน่อยก็ปิ๋วละนะครับ งั้นเปิ้นเลยใส่ในกระดาษแถมกำลูกนะครับ คำปิ๋วหรือว่าคำเปียวเนี่ยนะครับ อันถ้าเจ้นแต่ก่อนมันมีนะครับเนาะ เฮาต้องเอาคำแต๊ๆ มาเนี่ยนะครับ แล้วก็มาหื้อคนจ้างคนมาตี๋ ตี๋จ๋นว่าเป๋นแผ่นตี้มันบางตี้สุดอะนะครับ เพื่อตี้ว่าจะเอาไปปอก เอาไปปิดกำพระเจ้าได้ลูกนะครับ อันนี้ก็เหมือนเดียวกั๋นเนี่ยนะครับ จ้างคนมาตี๋กำของตั๋วเก่าจะได้เป๋นแผ่นบางละ ทีนี้ก็อันจะไปอันปิดทองพระเจ้ากะนะครับ ปิดกำพระเจ้าลูก ก็เข้าไปในศาลาตี้เปิ้นเอาพระเจ้าไว้นะ คนฮักษาพระเจ้า เปิ้นก็บ่หื้อปิดทองเตื้อ เปิ้นว่าอันจะไปฟั่งเตื้อเน่อ จะไปเยียะเตื้อเน่อ บ่าเดี่ยวนี้นะ หมู่เฮาจะต้องถ้าเจ้าเมืองก่อน หื้อเจ้าเมืองเปิ้นปิดกำพระเจ้าเรียบร้อยก่อน แล้วหมู่เฮาเถิงจะได้ปิดกั๋นนะ โอ้โห ตุ๊กตาคนนี้มันก็อันกึ๊ดแล้วก็มาน้อยเนื้อต่ำใจ๋ตั๋วเก่าเนาะนะครับ โอ้ เยียะหยังเฮาก็ต้องได้เยียะเมื่อลูนเปิ้น อันต้องมาถ้าหื้อเจ้าเมือง แล้วก็คนร่ำคนรวยเศรษฐีตังหลายเนี่ย เปิ้นได้ปิดกำกั๋นเหียก่อน แล้วหมู่เฮาเถิงจะได้ปิดกับเปิ้นกายนะ เปิ้นว่าจะไปเข้าไปเน่อ ใจ๋มันกึ๊ดอย่างอี้แล้วเนี่ยนะ ใจ๋บ่อยู่กับเนื้อกับตั๋วลูก กึ๊ดไปอย่างอี้มันก็เตียวไปเตียวมา โอ้ ผดเข้าไปในศาลาปู้นว่ะ อันหมู่คนตี้เฝ้าอยู่หั้นก็ปากั๋นยับมันไว้กะ โห อันนี้เข้ามาอย่างนี้ เปิ้นว่าอันจะต้องหื้อเจ้าฟ้าเจ้าแผ่นดินเปิ้นปิดกำเหียก่อนนี่นะ แล้วอันบ่าอ้ายตั๋วนี้เนี่ย ผดเข้ามาได้จาใดนี่ฮะ อี้นะ ก็อันเขาก็ยับมันไว้นอนนะครับ เจ้าเมืองเปิ้นมา แล้วก๋านเจ้าเมืองเปิ้นก็ถามว่า โห ยับไว้หยังนั่น อันนั้นบ่าล่าก็อันบ่าอ้ายคนนั้นน่ะ อี้นะ เปิ้นอันหมู่ตังหลายก็บอกหื้อฟังว่าบ่หื้อเข้ามา แต่มันก็ยังเข้ามาอยู่อี้นะ อันเปิ้นก็ถามว่าเข้ามาหยังเนี่ย จะมาปิดกำพระเจ้า โห ก็เปิ้นตึงบอกแล้วว่า ถ้าหื้อเจ้าเมืองเปิ้นปิดก่อน แล้วก็เถิงจะปิด คนอื่นเถิงจะติดได้อะ มันก็บอกหื้อเจ้าเมืองไปนะครับว่า อันข้านี่ตั้งใจ๋แต๊ๆ ตั้งใจ๋ว่าจะปิดกำพระเจ้านี่นะ อี้นะ อันเจ้าเมืองเปิ้นก็ว่า เอาเต๊อะ ถ้าหากว่าตั้งอกตั้งใจ๋จะมาปิดกำพระเจ้าได้แล้วเนี่ย ปิดกำพระเจ้าแล้วเนี่ย เฮาจะหื้ออันสูเนี่ย ปิดกำพระเจ้าก่อน แต่มีข้อแม้อยู่ว่า ถ้าว่าพระเจ้านี่นะ สารูปปิมปาองค์เนี่ยนะ อันเปิ้นอนุญาตหื้อสูเนี่ย ปิดกำพระเจ้าก่อนเนี่ย ข้าก็จะหื้อ อันตี้ว่าไปนั่นก็คือว่า ถ้าหากว่าพระเจ้าเนี่ยอู้แต๊ๆ อนุญาตโป่งปันนะ ก็อันจะหื้อปิด ก็กึ๊ดก้อยกั๋นเนาะ ไม้อะนะครับ เอามาแกะเป๋นสารูปปิมปา แล้วจะหื้อไม้เนี่ยอู้บอกว่า หื้อคนคนเนี่ยปิดกำได้เต๊อะเนี่ยนะครับ มันจะเป๋นไปได้จาใดเนาะ แต่ก็อย่างว่านั้นนะนะครับเนาะ อันบ่าอ้ายตุ๊กตาคนนี้มันก็ก้มลงกราบสารูปปิมปา แล้วมันก็ว่าอี้ว่า อันตั้งจิตอธิษฐานเอาว่า ถ้าว่าสารูปปิมปานี้บ่อู้กับตั๋วเก่านี่นะ ก็จะขอนั่งตี้เนี่ยจ๋นต๋ายอะ อี้นะ นั่งตี้นี่จ๋นต๋าย บ่ลุกไปไหนละ อี้นะ ต๋ายเป๋นต๋ายเต๊อะ เอ้ย เตวบุตรเตวดา ตี้เปิ้นฮักษาอยู่ในอันองค์สารูปปิมปานั่นนะ ปันเตวบุตรเตวดาตังหลายตี้อยู่ตี้หั้นเนี่ยนะครับ ก็เลยเปล่งรัศมีออกมากะนะ จากอันสารูปปิมปา แล้วก็อันอู้ออกมาว่า โหเนาะ อันท่านนี้ก็เป๋นคนตี้เลื่อมใสนะ ในตางศาสนา เพราะฉะนั้นก็หื้อเอาคำเนี่ยนะ มาปิดทองพระเจ้าได้เต๊อะอี้นะ หื้อเอาคำมาปิดได้ละอี้นะ ปิดคำพระเจ้าได้กะอี้นะ อันเนี้ยครับ สักเตื้อครับว่าเฮาไปไหว้ไปสาสารูปปิมปาของอันพระพุทธเจ้าแล้วเนี่ย สักเตื้อสักทีเนี่ยนะครับ เตวบุตรเตวดาตี้เปิ้นอันเฝ้าฮักษาอยู่ในสารูปปิมปานั้นนะครับเนาะ ตี้เนี้ยหื้อมีอิทธิฤทธิปาฏิหาริย์อย่างต่างๆ นานานะครับ บ้านเฮานี่เฮามีพระเจ้าตี้ศักดิ์สิทธิ์อยู่กั๋นหลายตี้หลายตางตวยกั๋นนะครับ เจียงใหม่ของเฮาก็มีพระเจ้าเก้าตื้อเนี่ยนะครับ ไล่ลงไปตางพิษณุโลกมีพุทธชินราช เฮามีพระธาตุเจ้าตี้เฮาไหว้สาแถมเนี่ยนะครับ ตึงพระธาตุเจ้าตึงสารูปปิมปาเหล่านั้นน่ะนะครับ มีเตวบุตรเตวดาตี้เปิ้นปกปักฮักษาอยู่ลู่นะครับเนาะ คนไหนคนใดไปทำบุญตวย เปิ้นอนุโมทนาตวยคนเหล่านั้นแล้ว โอ้ ปิ๊กบ้านปิ๊กจองไปก็ มั่งมูลตุ่นเต๊า มีทรัพย์สมบัตินักหนาปาป้านขึ้นมา เนี่ยครับ ตุ๊กตะคนนี้ตั้งจิตอธิษฐานอย่างอั้นแล้ว เมื่อจิตอธิษฐานของคนตี้ตั้งใจ๋จะทำนี่นะครับ มันจะเยียะลูกนะครับ ก็อุตส่าห์เอาลูกเอาเมียไปขายอะนะครับ เพื่อว่าจะได้สตางค์มาซื้อคำมาตี๋เป๋นแผ่นปิดคำพระเจ้าเนี่ยนะครับ เพราะฉะนั้นเตพบุตรเตวดาเปิ้นก็ฮู้เปิ้นก็หันนะครับ ในความตั้งใจ๋ของตุ๊กตะคนเนี้ยนะครับ ในตี้สุดเปิ้นก็อันมาแป๋งเหมือนกับว่าพระเจ้าเนี่ยอู้ได้อะนะครับ อันแสดงอิทธิฤทธิปาฏิหาริย์เกิดขึ้นกะ โอ้โห นะครับ จาวบ้านจาวเมืองหลายก็แตกตื่นกั๋นกะกำเนี่ยนะครับเนาะ ขนาดเจ้าฟ้าเจ้าแผ่นดินเปิ้นหันเนี่ย อันเปิ้นก็ว่า โห โอ้ เป๋นอิทธิฤทธิปาฏิหาริย์แต๊ๆ ลูกนี่นะ เปิ้นอนุญาตป๋งปันหื้อตุ๊กตะคนนี้เป๋นคนปิดคำพระเจ้าก่อนก็ได้นะ เออ ปอเปิ้นอนุญาตป๋งปันอย่างอั้นแล้ว บ่าอ้ายคนนี้มันก็ซ้ำมากึ๊ดแถมเมาะ โอ้ เนาะ เฮาก็อันมีคำอยู่แผ่นน้อยเดียว แล้วเฮาจะไปปิดอันตึงหมดเนี่ยนะ สารูปปิมปาตึงหมดเนี่ย เฮาจะไปปิดได้จาใดนี่ฮะ ถ้าเฮาเอาไปปิดก็กุ้มหื้อกะน้อยเดียวแต่อั้นนะกายนะ มันก็เลยกึ๊ดในใจ๋ของตั๋วเก่า ตั้งจิตอธิษฐานว่าในใจ๋ของตั๋วเก่าเอาไว้ว่า ถ้าหากว่าอันจะปาดเอาจิ๊นของตั๋วเก่านี่นะ หรือมันเป๋นคำได้นะ จะปาดเอาจิ๊นของตั๋วเก่าเนี่ย ตี้มันเป๋นคำเนี่ย เอาไปปิดอัน เอาไปติดอันองค์สารูปปิมปานั้นหื้อหมดหื้อเสี้ยงเลยนะ นี่นะ โอ้ กำกึ๊ดของตุ๊กตะคนนี้ฮ้อนไปแผวพญาอินทร์ปุ้นลูก โอ้โห พญาอินทร์อยู่บ่ได้ละนะครับ คนมีบุญนะครับ จะต้องก๋านทำอย่างอี้ พญาอินทร์ก็ต้องอัน เปิ้นว่าตี้นั่งของพญาอินทร์ก็ฮ้อนแหละ เมื่อตี้นั่งพญาอินทร์ฮ้อน พญาอินทร์ก็อันส่องลงมาผ่อในโลกว่ามีเหตุก๋ารณ์หยังเกิดขึ้นหา ก็เลยมาฮู้ข่าวอี้ ก็เลยลงจากสวรรค์นะครับ มาตี้ศาลากั๋นนะครับ ก็มาแป๋งตั๋วของตั๋วเก่า เปิ้นว่าพญาอินทร์ก็มาแถลงเปตนะครับ เป๋นศาลา เปิ้นว่าเป๋นศาลาปิดคำโลดนะครับ ลงมาเข้ามาในศาลาแล้วนะครับเนาะ ครับ ยั้งสักกำก่อนนะครับเนาะ มาละ พญาอินทร์มาแล้วนะครับ ประเดี๋ยวนี้แป๋งมาเป๋นแถลงเปตของตั๋วเก่าลูกนะครับ มาเป๋นศาลาปิดคำพระเจ้าครับ กำเดียวนะครับเนาะ ศาลาคนนี้จะปิดคำพระเจ้าจาใดนะครับ ยั้งฟังเพลงกั๋นสักเพลงดีกว่านะครับ เจิญเลยครับ ต๊อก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  บ่ใจ้ไก่ต๊อก ต๊อกต๊อกกำนี้ เฮาคนเมืองนั้นย่อมฮู้ดี หันหน้าต๋าดีเป๋นดีใค่ต๊อกต๊อก ไปแอ่วสาว บ้านน้องอยู่ไก๋ บ่มีมอเตอร์ไซค์ อ้ายเลยเตียวยำต๊อก เปิ้นมีรถยนต์รถเก๋ง เฮาบ่ใจ้คนเฮง จึงบ่จ้างจะบอก ลักเมาน้องนางบ้านนา ลักเมาละน้องนางบ้านนา ก็บ่ฮู้ของกะว่านักน้องต๊อกต๊อก หันสาวงามผมดำแอ่วบาง เวลาเปิ้นเตียวตางคนมีผมหยอกหยอก ลักเมาแต่เขาบ่ฮู้ อ้ายจะเข้าไปอู้ ซ้ำกึ๊ดก็ยังบ่ออก เยียะอย่างใดจักเปิ้นฮักเฮา กึ๊ดตึงวันจึงเจ็บหัวเจ็บเก๊า จดเข้าร้านสาวเฒ่า จดเหล้าเหียสองก๊อก สาวเฒ่าเล่าดังบ่าโดง เลยไปจับเอาซี่โครงมาเสริมมาพอก ใหม่ๆ ก็ดูเข้าท่า แต่บ่าเมินมากลายเป๋นเนื้องอก ผู้ดังเลยกุ้งโจโว ผู้ดังเลยกุ้งโจโว อกพุทโธธัมโม ก็ยังฮู้ดังวอก ผัวเมาเหล้าเข้าบ้านมาเสียงดัง ส่วนเมียก็รำคาญ บอกหื้อไปนอนนอก ผัวไปแล้วก็มากึ๊ดเสียใจ๋ นอนอยู่คนเดียวตังใน ใจ๋ก็กึ๊ดอยู่นอกๆ เอิ้นถามผัวว่าหายเมาแล้วกา เอิ้นถามผัวว่าหายเมาแล้วกา ถ้าสูบ่เข้ามา ละข้าก็จะไปนอนนอก ปะสาวนุ่งสั้นจากงาน ก็ห้างน้องรามเหมือนนางงามเมืองนอก พบภายไหล่ถึงจาดดี คนน้องอย่างอี้ มันงอนก๊อกงอก ถ ามไปละบ่ได้สักแอะ ถามไปละบ่ได้สักแอะ น้องตอบมาแบะแบะ เป๋นใบ้ก็บ่บอก ไปซื้อหวยหวังรวยกับเขา เปิ้นบอก 59 งวดนี้มันเข้าล็อก ลงทุนละไป 300 ปาย อุ่นอกอุ่นใจ๋ อยู่หั้นน็อกน็อก จะต๋าเฮามันบ่ฮื้อ จะต๋าเฮามันบ่ฮื้อ หวยถูกอื้อฮือ เจ้ามือซ้ำติดคอก ต๊อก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  บ่ใจ้ไก่ต๊อกต๊อกต๊อกกำนี้ เฮาคนเมืองนั้นย่อมฮู้ดี หันหน้าต๋าสีเป๋นดีใค่ต๊อกก๊อก ต๊อกก๊อกต๊อกก๊อก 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 ครับ ก็จบไปนะครับเนาะ ต๊อกก๊อกต๊อกก๊อก เพลงต๊อกก๊อกครับ จะต๊อกก๊อกจะใดนี่นะครับเนาะ มันสู้อันตุ๊กต๋าบ่ได้ก้าแต๊เนาะ ตุ๊กต๋าครับนะครับ ตั้งใจ๋ของตั๋วเก่าว่า โอ้ เนาะ กำตี้เฮาเอามาแต่อี้เนี่ยนะครับ จะไปปิดกำพระเจ้ามันบ่หมดละนะครับ เอาจะเยียะจะใดดีนี่หายน่ะ อันใจ๋ก็กึ๊ดว่า ถ้าหากว่าเอาจิ๊นของตั๋วเก่าเนี่ย ถ้าจิ๊นตั๋วนี้ก๋ายเป๋นกำแล้ว เอาปิดกำพระเจ้าได้เนี่ย ก็จะเยียะแต๊น่ะ ก็อันพญาอินทร์ก็เลยลงมากั๋นนะครับเนาะ แถลงเปตของตั๋วเก่าเป๋นอันศาลาปิดกำลูนนะครับ อันเตียวเข้าไปในศาลา อันตุ๊กต๋าหันใส่ก็ถามว่า ใผตี้ไหนนี่ อันป้อลุงเป๋นใผ ก็อันผมเป๋นศาลาลูนะ ศาลาปิดกำลู ก็อันนี้ก็บอกว่า อันถ้าหากว่าสามารถตี้จะเอาจิ๊นของคนเนี่ยนะ ก๋ายเป๋นกำได้ แล้วเอามานี่นะ ได้นะ อันใหญ่อันใดก่อนี่นะ ก็อันพระอินทร์ก็ว่าได้ก่ะ ก็ตั๋วของตุ๊กต๋ามันก็เลยตั้งจิตอธิษฐานว่า ขอถ้าหากว่าปุญญาปารมีของข้ามีนี่นะ ขอหื้อดาบเนี่ย ขอหื้อของมีคมเนี่ย ตกลงมาจากฟ้าสักอันเต๊อะอี้นะ ก็ปอดีว่าอันมันมีดาบตกลงมาจากฟ้าเตียนนึ่งเนาะ อันตุ๊กต๋าก็เลยเปี่ยเอาดาบเนี่ยนะครับ มาก็เอามาปาดจิ๊นของตั๋วเก่าก่ะ เปิ้นว่าปาดจิ๊นแขนของตั๋วเก่าเนี่ย แล้วก็อันบอกกับพญาอันพระอินทร์นะครับ บอกว่าขอหื้อเอาจิ๊นเนี่ยนะ อันหื้อมันก๋ายเป๋นกำเต๊อะนะ จิ๊นเนี่ย ขอหื้อจิ๊นเนี่ยมันก๋ายเป๋นกำ แล้วก็อันเอาไปปิดกำพระเจ้าเน่ออี้นะ ก็อันพญาอินทร์ก็เลยฮับเอาจิ๊นนั้นมา แล้วจิ๊นอันนั้นก็ก๋ายเป๋นกำแต๊ๆ ว่ะนะ ด้วยอันอิทธิฤทธิ์ของพญาอินทร์อี้เต๊อะเนาะนะครับ อันตั๋วของตุ๊กต๋านั้นเลือดไหลออกแขนอยู่นั้นนะครับ ก็ก้มลงกราบไปตวย โอ้ เลือดมันออกนักลำไปกำหัวนะครับเนาะ มันก็เป๋นลม อันยุบลงไปจู๋กะหั้นแหละนะครับเนาะ พญาอินทร์ก็เลยอันเอายาดมมาหื้อก่ะ เปิ้นว่าเอายาติ๊บลูนนะครับ มาทาฮูดังหื้อ แล้วก็เอามาทาตั๊ดตี้แผลนะครับ อันตี้แขนของมันหั้นน่ะ เสร็จเรียบร้อยแล้ว อันแขนก็ปิ๊กมาดีเหมือนเก่าว่ะนะครับ ปรากฏว่าอันมันมาดีเหมือนเก่าเนี่ยบ่ปอเตื้อนะครับ มันซ้ำใสเยาะๆ ลูนนะครับ คืออันผิวพรรณวรรณะก็ดีนักยิ่งขึ้นไปแถมเนี่ยนะครับ แล้วก็อันฮู้คิงขึ้นมา โอ้ เนาะนะครับ อันผ่อพระเจ้า ปะต๊ะ โอ้ ปิดกำไปหมดเสร็จสิ้นเรียบร้อยหมดแล้วเนี่ยนะครับ โอ้ ม่วนอกม่วนใจ๋ขนาดนัก อันป๋ายบ่ปอนะครับเนาะ อันเจ้าเมืองครับ พร้อมกับคนตังหลาย ได้หันใส่อย่างอั้น โอ้ มันเป๋นปุญญาปารมีของอันบ่าอ้ายคนนี้โลนี่นะ เนี่ย อันเฮาว่าจะปิดกำพระเจ้าแล้วเนี่ย บ่าอ้ายคนนี้มันเยียะหื้อเฮาเนี่ยนะ ปาดจิ๊นแขนของตั๋วเก่า เอามาใส่ก๋ายเป๋นกำไปหื้อหมด แล้วก็เอามาปิดหื้อพระเจ้าสารูปปิมปาได้ตึงหมดเนี่ยนะ ก็อันเจ้าเมืองเปิ้นหันใส่อั้น เปิ้นก็อนุโมทนาสาธุตวยก่ะ เปิ้นว่า คนตังหลายปากั๋นมาสักการะปู๋จา อันสารูปปิมปา เมื่อมาสักการะปู๋จาแล้วบ่ปอเตื้อ ก็ยังเอาอันเงินเอาคำมาปั๋นหื้อกับอันตุ๊กต๋านี้แถมนะ โอ้โห ตุ๊กต๋าก็เลยได้ทรัพย์สมบัติตังหลายมานักหนาปาป้านก่ะ เจ้าเมืองเปิ้นก็หื้อแถม ก็เลยเอาอันทรัพย์สินเงินคำเนี่ยนะ อันส่วนนึ่งก็เอาไปไถ่เอาเมียของตั๋วเก่ามาเนาะนะ เมียกับลูกมาแล้ว แล้วก็อันมีชีวิตอยู่ในเมืองนั้น โดยตี้ว่าบ่ตุ๊กข์บ่ยากอะหยังละ ประเดี๋ยวนี้ เพราะว่ามีเงินมีคำจากตี้เจ้าฟ้าเจ้าแผ่นดินเปิ้นเอาหื้อ คนตังหลายเอาหื้อแถม เปิ้นว่ากั๋นเอาไว้ว่าป้อจายคนเนี้ยนะครับ ครอบครัวเนี้ยก็ได้อยู่ฮักษาศีลกิ๋นตานกั๋นมาจ๋นหมดอายุขัยของตั๋วเก่าแล้ว ก็ขึ้นไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นดุสิตปู้นนะ โอ้ อันนี้อันผลบุญผลกุศลนะครับเนาะ ตี้มันเกิดขึ้นจากก๋านปิดคำพระเจ้าลูนนะครับ หันอยู่ในจาตินี้ก็คือว่าได้ทรัพย์สมบัติตังหลายขึ้นมาแล้วนะครับ ผิวพรรณวรรณะก็ผ่องใสตวย เพราะฉะนั้น อันเจ้าปี้นายน้องตังหลายครับ ถ้าหากว่าต้องก๋านจะเป๋นคนมีผิวพรรณวรรณะผ่องใสงดงามนะครับ ก็ต้องปิดคำพระเจ้าแหละนะครับเนาะ ตี้ไหนเปิ้นมีกั๋นนะครับ วัดไหนเปิ้นมีกั๋น บ่ใจ้ว่าปิดเป๋นบ่เลิกบ่เจิกนะนะครับเนาะ คือตี้เปิ้นปิดคำพระเจ้าหมดตึงองค์นั้นน่ะนะครับ ตี้ไหนเปิ้นปิดคำพระเจ้าหมดตึงองค์พ่องนะครับ ไปจ้วยเปิ้นตี้หั้นเต๊อะนะครับเนาะ บ่ใจ้ว่าปิดทองพระเจ้าตี้วัดนั้น อันตี้เปิ้นเอามาหื้อปิดกั๋น เอาปิด คนนี้ปิดตังหน้า คนนั้นปิดตังแขน คนนี้ปิดตังแข้ง อี้นั้นนะครับ ก็อันได้เหียน้อยเดียวสองน้อยนะครับ มันบ่ได้ปิดคำตึงหมดนี่มันก็ผ่อบ่งามนะนะครับ เพราะฉะนั้นถ้าปิดคำหมดตึงองค์เนี่ยนะครับ ก็จะผ่องามกั๋นนะครับ ผิวพรรณวรรณะของคนเฮาก็เหมือนเดียวกั๋นลูนนะครับเนาะ ถ้าหากว่าอันตัดตี้ตังนึ่งใสอ่องต๊องนะครับ โห ไปผ่อตังนึ่งเหี่ยวเหียดำก็ลึงตึงไปแถมนี่นะครับ มันก็ผ่อบ่งามลูก เพราะฉะนั้นจะหื้อมันงามมันต้องใสเหมือนกั๋นตึงหมดนะครับ ผลบุญผลกุศลเกิดขึ้นในปัจจุบันนะครับ ต๋ายไปแล้วก็ยังได้ไปเกิดบนสวรรค์จั๊นฟ้าแถม เนี่ยครับ เป๋นผละอานิสงส์ของก๋านได้ปิดคำพระเจ้านะครับ ปิดคำพระเจ้าครับ สารูปปิมปานะฮะ ขององค์พระสัมมาสัมพุทธเจ้า ผละอานิสงส์เกิดขึ้นกับตั๋วของคนเฮานะครับ เพราะฉะนั้นเฮาอู้กั๋นเรื่องของอานิสงส์ปิดคำพระเจ้านะครับ ตี้เอามาอู้กั๋นวันนี้เป๋นฉบับวัดพระเกิด ตำบลเวียงเหนือ อำเภอเมือง จังหวัดน่านปู้นนะครับ ตางสถาบันวิจัยสังคมเปิ้นเอามาอันปริวรรตเป๋นภาษาไทยนะครับ มันอยู่ในตี้เปิ้นถ่ายเอาไว้นะครับ ถ่ายเอาไว้ในไมโครฟิล์ม แล้วเปิ้นก็มาปริวรรตกั๋นเอามานะครับ เสร็จเรียบร้อยก็เป๋นหนังสืออันนึ่ง ผมวิโรจน์ อินทนนท์ครับ ก็ได้นำเอาเรื่องราวเหล่านั้นมาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮานะครับ ได้ฟังกั๋นนะครับ สาระตี้มันมีอยู่จากอานิสงส์ของก๋านปิดคำพระเจ้านะครับ เพราะฉะนั้นถ้าหากว่าปะตี้ไหนก็จ้างเต๊อะนะครับเนาะ วัดไหนก็จ้างนะครับ ตี้เปิ้นจะปิดคำพระเจ้ากั๋นนะครับ เปิ้นเอิ้นเจิญจวนกั๋นมา เฮามีพละก๋ำลังนะครับ มีสตุ้งสตังค์ปอตี้จะจ้วยเปิ้นได้นะครับ ก็จ้วยกั๋นไป ปิดกั๋นไปนะครับ เพราะว่าสิ่งต่างๆ เหล่านี้ก็จะอยู่คู่กับบ้านกับเมือง คู่กับพระศาสนาของเฮานะครับ อันนี้ก็เป๋นอานิสงส์ของก๋านปิดคำพระเจ้าครับ อู้จ๋ากับเจ้าปี้นายน้องของเฮาในวันนี้นะครับ ก็มาเมินนักแกเหมือนกั๋นนะครับเนาะ เกือบชั่วโมงแล้วนะครับ ก็คงจะจากเจ้าปี้นายน้องของเฮาไปด้วยเพลงหริภุญชัยนะครับ หลังจากตี้จบเพลงนี้แล้ว ผมก็ขอนำรายก๋านสารธรรมกำเมืองจากเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ วันหน้าวันต๋าเฮาก็ปิ๊กมาปะกั๋นแถมใหม่นะครับ โจคดีเป๋นของเจ้าปี้นายน้องเฮาจุผู้จุคนครับ สวัสดีครับ